Hi, this is Jagan. Welcome to my channel JSM Film Fact. ఈరోజు ఒక మొబైల్ అయితే అన్బాక్సింగ్ చేయబోతుంది VivoY21T. ఇది హ్యాపీ మొబైల్స్తో కొన్నాము సంగారెడ్డిలో. దీని ప్రైస్ వచ్చేసి 16,600 ఉంది. అమెజాన్లో అయితే మాకు 16,200 పడింది. లోపల ఏమేమి కంటెంట్స్ ఉన్నాయి, ఎలా పనిచేస్తుందో చెప్తాను. మొబైల్ ఉంది, కేస్ ఇచ్చాడు, బ్యాక్ కేస్, ట్యాంపరెంట్. ఇది వ్యారంటీ కార్డు, మాన్యువల్ కార్డు, అడాప్టర్, కేబుల్, ఇంకా సిమ్ ఎజెక్టర్. ఓకే, మొబైల్ అయితే ఓపెన్ చేసేద్దాం. బాగుంది, లైట్ వెయిట్ ఉంది. ఓకే, దీన్ని ఆన్ చేసేసి మీకు మెయిన్ బాక్స్ కలుస్తా. మొబైల్ అయితే ఇది సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ ఉంది. 4GB 128GB ఉంది. కెమెరా 50MP ఉంది. 4GB ప్లస్ 1GB వరకు పెంచుకోవచ్చు, అంటే టోటల్ 5GB చేసుకోవచ్చు. 128GB ఉంది. ఆండ్రాయిడ్ వర్షన్ 11తో పనిచేస్తుంది. సాఫ్ట్వేర్ వర్షన్ వచ్చేసి మోడల్ Vivo V2135, ఫంక్షన్ OS 12 గ్లోబల్. చూడనికైతే మొబైల్ బాగానే ఉంది, తక్కువ బడ్జెట్లో ఈజీగా కాదు, లైట్ వెయిట్ ఉంది. మేము రెండు కలర్ అవైలబుల్ ఉంది. ఇది మనకు బ్యాక్ కేస్ వేసి చూపించేస్తాను. ఇలా ఉంది, లుక్ ఏం పాడవట్లేదు. ఈ బ్యాక్ కేసెస్ ఇలా ఉంది. మొత్తానికైతే బాగుంది ఫోను. మీరు కూడా పర్చేజ్ చేయండి, మంచిగా ఉంటుంది. దీంతో పాటు మాకు ఒక గిఫ్ట్ కూడా వచ్చింది. ఇది 3-in-1 కంటైనర్ అంట. ఇది ఇచ్చాడు. దీనిలో మూడు పోసుకొని ఇష్టమని నట్స్ కానీ ఏమో పోసుకొని ఇలా దీన్ని క్యారీ చేయొచ్చు. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఎవరన్నా మా ఛానల్ మొదటిసారి చూస్తే మాకు సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సపోర్ట్. థ్యాంక్ యూ. బాయ్.